ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านผู้ฟังตังหลายได้กระตำบำเพ็งมา ในอดีตและก่ำลังจะทำเวลานี้ คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดลำปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน พระเจ้าตนหลวง จังหวัดพะเยา และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวน มาปกปักฮักษา ต้านสาธุชนผู้ฟังรายก๋าน เมื่อเจ๊าวันนี้ทุกท่าน หื้อได้มีความสุขก๋าย หื้อได้มีความสุขใจ๋ สุขก๋ายนั้น ปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาท สุขตางก๋ายนั้น ปราศจากโรคภัยไข้เจ็บอันร้ายแรง สุขตางใจ๋ปราศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยาอาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้ ได้บังเกิดมีกับท่านผู้ฟังทุกคนทุกท่าน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ร่วมจิตร่วมใจ๋กั๋นไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัว กับก๋านก๊าก๋านขาย ก๋านเดินต้าเดินตาง ก๋านทำกิจก๋ารงานต่อไป ปรบมือเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแถมละเน่อ ป้อออก แม่ออก ป้อหนาน ป้อน้อย ป้ออุ๊ย แม่อุ๊ย ปี้ป้าน้าอา ศรัทธาปี้น้องลูกเต้าหลานเหลนตังหลาย มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม คนโบร่ำโบราณถือว่าเป๋นเสียงอันเป๋นสิริมงคล ถ้าเสียงก๊องเสียงก๋องเกิดขึ้น ถือว่าจะมีก๋านทำบุญทำตาน มีก๋านกิ๋นก๋านตานเกิดขึ้น เสียงมองต่ำเข้า ถือว่าเข้ายังมีในเล้าในหลองอยู่ เข้าบ่เสี้ยงเตื้อ ยังมีกิ๋นมีใจ๊อยู่ เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นสิริมงคล ตี้ว่า ธัมมะสากัจฉา เอตัมมังคะละมุตตะมัง หรือว่าธัมมสวนามัย บุญสำเร็จด้วยก๋านฟังธรรม ก๋านสนทนาธรรมเป๋นต๋ามกาลเวลา เป๋นมงคลประเสริฐ เสียงตี้เป๋นมงคลมาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงเตาไฟ มาเถิงห้องน้ำ แล้วมาเถิงบนรถในรถ มาเถิงในกาดในลี มาเถิงในไฮ่ในสวน มาเถิงกู้ตี้กู้ตาง นับว่าเป๋นเสียงอันเป๋นสิริมงคล ยังดีกว่าเสียงสาปกั๋น แจ้งกั๋น ด่ากั๋น ทอกั๋น ใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น อันนั้นเป๋นเสียงตี้บ่เป๋นมงคล ลุกนึ่ง ลุกอาบน้ำ ลุกฟังธรรม ลุกเยียะเวียกเยียะก๋าน ลุกเจ๊าได้หลาย ลุกขวายได้น้อย บ่ตันเปิ้น ลุกมาอาบน้ำ ลุกมาฟังธรรมเน่อ ได้ปะได้ปบกับป้อออกแม่ออก คนใดก็ว่า หูต๋าได้เป่งได้แจ้งขึ้นแถมจัดนัก ตั้งแต่วิทยุท้องถิ่น เกี่ยวกับพระพุทธศาสนา เกี่ยวกับก๋านประกาศธรรมของจังหวัดเจียงใหม่เกิดขึ้น มีหลายสถานีประกาศน้ำธรรมกำสั่งสอน เอามาปฏิบัติแล้วฮู้สึกว่าดีขึ้น มีคนโทรศัพท์มาหาตุ๊ลุง เป๋นแม่ออก เป๋นแม่ญิง ว่าตุ๊ลุงขอไหว้สาเน่อ ขอขอบคุณตวย โอ้ ตุ๊ลุงก็ว่า ไหว้สาขอบคุณกับอะหยัง เฮาบ่ได้ฮู้ได้หันกำเตื้อ อันนี้เป๋นความจริงนะ บ่ใจ้โม้นะ ตี้ไหว้ตี้สาตี้ขอบคุณตุ๊ลุง เพราะว่าทำหื้อครอบครัวมีความสุขขึ้น บ่ได้สุขเกี่ยวกับถูกหวยรวยเงิน บ่ได้สุขเกี่ยวกับอย่างอื่น มั่งมีสีสุขอันใด ตี้ว่าสุขนั้นก็คือทำหื้อครอบครัว ระหว่างผัวเมียอยู่กับกั๋น มีความเข้าใจ๋กั๋นนักขึ้น บางครอบครัวก็ผัวรุงรัง เมียดี บ่าเดี่ยวนี้บ่รุงรังละ บางครอบครัวก็บอกว่าเมียรุงรัง บ่ฮู้ก๋าน บ่ฮู้งาน บ่ฮู้เก็บหอมรอมริบ บ่าเดี่ยวนี้เมียดีขึ้นมา โอ้ ตุ๊ลุงก็ดีอกดีใจ๋ตี้เกิดมาเจ็ดนึ่งจาตินึ่ง ได้ทำความดีหื้อแก่บ้านแก่เมือง โดยตี้เฮาบ่นึก เฮาบ่ได้ฝันมาก่อนว่าได้ความดีอันใด เพราะว่าเฮาก็ทำต๋ามหน้าตี้ของเฮาเนี่ย โอกาสมันมี จังหวะมันหื้อ เฮายังเจ็บเป๋นเอ็นอุ่น แต่บ่นักหนาปาป้านจ๋นลุกบ่ได้ ก็พยายามหาธรรมะ อันเป๋นเครื่องประดับ อันเป๋นยา อันเป๋นเปื้อนฝูงตางจิตตางใจ๋ เซาะมาหื้อปี้น้องตังหลายได้ฟัง ถ้าใผได้ฟังถูกต้อง แสดงว่าได้รับข้อมูลอันถูกต้อง ก๋านดำเนินชีวิตก็จะราบรื่นต่อไป ถ้ามันขัดข้องเหียแล้ว มันก็อยู่ตวยกั๋นบ่ได้ ชีวิตบ่ราบรื่น เพราะในอดีตมา เฮาบ่ได้ฟังน้ำฟังธรรม เฮาก็เลยเข้าใจ๋ว่าก๋านทำของเฮาถูกต้อง ผัวใค่หื้อเมียเป๋นขี้ข้า เมียก็ใค่หื้อผัวอยู่ในอำนาจของตั๋ว ก็เลยเข้าใจ๋ผิดว่าก๋านตี้เมียอยู่อำนาจของผัว ผัวอยู่ในอำนาจของเมีย บังคับจาใด ขู่เข็ญได้ดีเต้าใด เป๋นก๋านดีเต้าอั้น เมื่อมาฟังก๋านบรรยายธรรม เอาธรรมเข้าเถิงหูปี้หูน้อง เปื้อนบ้านใก้เฮือนเคียง เป๋นก๋านตี้ทำผิดอย่างถนัด เอาผิดจ๋นคืนบ่ได้ ปี้น้องแข่งดีแข่งเด่นกั๋น นึกว่าเป๋นของดี กลับเป๋นของเสีย บังคับตั๋วเก่าจะเอาดีกว่าเปิ้น เอาไปเอามาคนดีก็ต๋าม คนบ่ดีก็ต๋าม ไปหาตี้เดียวกั๋นหมด อันนั้นก็คือความหลง ล้าบ่ล้า ผิดหัวกั๋นตลอด บ่ปากฮ้อบ่คอจ้ำใส่กั๋น กองผิดกองถูกกับกั๋น แล้วเฮาจะเอาความผิดความถูกนั้นไปเรียกร้องเอารางวัลกับใผ มีแต่เปื้อนจะดูแควนหัว ปี้น้องอยู่กับกั๋นบ่ถูกบ่ลงกั๋น ผัวกับเมียอยู่กับกั๋นบ่ถูกบ่ลงกั๋น บ่ใค่มีใผคบหาสมาคม เอาตั๋วเองเป๋นใหญ่ บ่เอาคนอื่นเป๋นใหญ่ ก๋านตี้ฮ้องว่าประชาธิปไตยนั้นถูกต้อง เอาตั๋วเป๋นใหญ่นั่นเอง อย่าไปเอาคนอื่นเป๋นใหญ่ แต่ความเป๋นใหญ่ตี้นี่บ่ได้หมายความว่าเป๋นใหญ่อย่างอื่น เป๋นใหญ่อย่างอื่นนี่หมายความว่าหื้อเปิ้นอยู่ในบังคับบัญชาของตั๋ว หื้อเปิ้นฟังตั๋วเก่านั้นบ่ใจ้อย่างอั้น กำว่าประชาธิปไตยในตี้นี้นั้น คือคนเฮาจะทำอะหยัง บ่หื้อใผบังคับเกินไป จะต้องมีเสรีภาพ จะต้องมีอิสระพ่อง หื้อเฮาได้เป๋นใหญ่ในก๋านแสดงความกึ๊ดความหันอะหยังออกมา เปื้อความเจริญของครอบครัว เปื้อเจริญของหมู่ของคณะ เอาความกึ๊ดหลายความกึ๊ดมาเปาะมาฮอมกั๋น แต่ละคนก็มีความกึ๊ดของใผของมัน ตี้เปิ้นว่ามนุษย์ แปลว่าผู้มีจิตใจ๋อันสูง และกำบัณฑิตว่ามนุษย์แปลว่าสัตว์ผู้ประเสริฐ ประเสริฐจริงๆ ฮู้จักเซาะว่าหากิ๋น ฮู้จักกะถนอมอาหาร ฮู้จักหาอาหาร ฮู้จักเซาะผ้ามานุ่งมาปกปิดตั๋วเก่า ฮู้จักก๋านเซาะหาความอบอุ่น หื้อตั๋วอบอุ่น เวลาหนาวก็อบอุ่น เวลาฮ้อนก็ปกปิด บ่หื้อได้ฮ้อน เซาะหาพัดลม เซาะหาเครื่อง มาบรรเทาความฮ้อน หื้อได้เบาบางลงไป แป๋งพัดลมกา อันนี้มีสิทธิเสรีภาพในตางนี้ เป๋นต้น จึงขอเจริญพร หื้อญาติหื้อโยมตังหลายได้ฮับทราบว่าความเป๋นประชาธิปไตย มีความเป๋นใหญ่จริง แต่อย่าไปก้าวก่ายคนอื่น คนอื่นก็มีความเป๋นใหญ่เช่นตั๋วเอง เป๋นต้น ได้นำเอาธรรมะมาฝากหื้อปี้หื้อน้อง กู้เจ๊า กู้เจ๊า บ่ว่าฝนจะตก ฟ้าจะฮ้อง จะหนาวจะฮ้อน ก็พยายาม เปื้อทำความเข้าใจ๋กั๋น ตี้กำโบราณไปว่า ให้ควรในของที่ควร อย่าไปขอควรในของที่ไม่ควร บางทีไม่ควรในของที่ควร บางทีก็ไม่ควรในของที่ไม่ควร คือหมายความว่าอันใดควรทำ อันใดบ่ควรทำ หื้อเฮาได้มีจิตวิทยาในก๋านฮู้ บางทีเฮาก็บ่ฮู้ เพราะบ่ได้ข้อมูล บ่ได้ฟังอะหยังจากใผ วันนี้จะได้นำเอาธรรมะเกี่ยวกับลักษณะของคนชั่ว ลักษณะของคนบ่ดี ถ้าใผมีลักษณะอย่างอี้ พึงฮู้ว่าต๋นก่ำลังบ่ดี ก่ำลังเข้าหาตางบ่ดี มันมีอยู่สี่ข้อกับกั๋น ลักษณะของบุรุษและสตรีตี้บ่ดี ข้อตี้นึ่งเปิ้นว่า แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น ถ้าใผเป๋นอย่างอี้นี่ หื้อฮู้สึกตั๋วว่า ก่ำลังทำตั๋วเป๋นคนบ่ดี สอง แม้จะถูกถาม ก็ไม่เปิดเผยความดีของผู้อื่น ข้อสาม แม้จะถูกถามก็ไม่เปิดเผยความเสียหายของตน ข้อตี้สี่ แม้ไม่ถูกถามก็เปิดเผยความดีของตน เปิ้นว่าคนใดถ้ามีนิสัยอย่างอี้นะ ก่ำลังจะเป๋นคนบ่ดีไปเหียแล้วเน่อ แล้วตุ๊ลุงจะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย เปื้ออธิบายหื้อต้านผู้ฟังตังหลายมีความเข้าใจ๋ในเรื่องนี้ ก้อยฟังไปเตื้อน้อยเตื้อน้อยเน่อ โอ้ หลับอยู่แล้วก้า ตื่นเน่อ ฟังดีๆ ตุ๊ลุงเสียงอัดเสียงแห้งไปหน้อยวันนี้ ก็ขออภัยต๋ามสังขาร คนแก่แล้ว คนแก่แล้วดักเหี้ยวบ่หมาน หัวหงอกซุนซานใจ๊ก๋านบ่ได้ จะได้อธิบายหื้อฟังดีๆ เน่อ ถ้าเป๋นไปอย่างอี้ เปิ้นบอกว่าป้อจายคนนั้นก็ดี แม่ญิงคนนั้นก็ดี ก่ำลังจะบ่ดีแล้ว ข้อตี้นึ่งว่าแม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น ถ้าใค่หื้อดีนั้น อย่าไปเปิดเผยความดีความชั่วของคนอื่น เปิดเผยความเสียหายของผู้อื่น บ่ว่าผู้นั้นจะเป๋นใผก็ต๋าม บางคนเฮาเปิดเผยไป คนตี้ได้รับฟังกำเฮาเปิดเผยความบ่ดีของคนอื่น เขาอาจจะเป๋นเปื้อนฝูงกั๋นก็ได้ ถูกอกถูกใจ๋กั๋นมาก่อนก็ได้ ถ้าจะว่าต๋ามความจริง ต๋ามภาษาจาวบ้านเฮาทั่วๆ ไปก็หมายความว่า เล่าขวัญคนอื่น ใผบ่ถามสักหน้อย ก็เปิดเผยความเสียหายของคนอื่น มีหลายคู่หลายคน กันปะหน้าปะต๋ากั๋นก็เอาความชั่วของคนอื่นมาอู้หื้อฟัง ทำนองตี้ว่าเล่าขวัญเปิ้น อย่างตั๋วแน่เต็มทีนี่ เตื้อก็เป๋นดีอินดูคนตี้ถูกเล่าขวัญ บ่ฮู้เรื่องบ่ฮู้ราวสักหน้อย มีฮู้บ่มีฮู้ มีพ่องบ่มีพ่อง เรื่องน้อยเดียว กลับเป๋นเรื่องใหญ่ขึ้นไปแถม ใหญ่โตมโหฬาร เพราะฉะนั้นเปิ้นบอกว่า คนใดใค่หื้อเป๋นคนดี บ่ต้องไปเปิดเผยความลับของใผ ในตี้นี้เปิ้นบอกว่าอย่างอั้น บ่ถูกถามสักหน้อย ก็ไปฟ้างเปิดเผยความบ่ดีของคนอื่น ถ้าเปิ้นถามก่อน ใค่ฮู้จริงๆ ก็ก้อยเปิดเผยความชั่วของคนอื่น เพราะคนตี้มีความฮู้ คนตี้ฉลาด เปิ้นเข้าใจ๋ละ ว่าเฮานี่เป๋นคนเจื๊อใด แล้วก็เปิ้นจะอู้กั๋นค่อยบ้านค่อยเมืองเลย ว่าหมอเนี้ยปากบ่ดี เฮาบ่ใจ้ถามสักหน้อย เอาความบ่ดีบ่ดักของคนอื่นมาเปิดเผย เอาความเสียหายของคนอื่นมาเปิดเผย มันบ่ดีเป๋นเรื่องของมัน บ่ใจ้เรื่องของเฮา เฮาว่าไปแล้วเฮาก็บ่ได้ผล บ่ได้ประโยชน์หยังกับมัน เพราะว่าคนเฮานี้จะต้องฮู้จักตั๋วเก่า ในธรรมกำสอนเปิ้นว่าเจื้ออั้น เฮามีหน้าตี้ก่อตี้เฮาจะไปเปิดเผยความบ่ดีของคนอื่น เฮาบ่มีหน้าตี้ ก็อย่าไปพูด ถ้าเฮาเป๋นป้อเขาแม่เขา ต้องก๋านหื้อเขาเป๋นคนดี เฮาเป๋นครูบาอาจ๋ารย์เขา ต้องก๋านหื้อเขาเป๋นคนดี อันนี้ก็ควรจะพูดควรจะอู้ แต่บ่อู้ทำนองเล่าหน้าจ๋าขวัญคนอื่น เปิ้นส่อ เปิ้นหันละ เปิ้นฮู้ละ เปิ้นได้ยินละ บางทีตุ๊ลุงก็โดนเหมือนกั๋น คนตี้มันเล่าหื้อฟัง เฮาบ่ฮู้จักสักหน้อย บ่ใจ้เป๋นอะหยังกับเฮา เล่าหื้อเฮาฟัง มันมีประโยชน์ก่อ มันบ่มีประโยชน์ก็บ่ต้องเล่า แล้วเฮาบ่มีหน้าตี้ตี้จะไปบอกหื้อเขาเล่าเขา กำเดียวเขาฮู้มาเมื่อลูนก็มาด่าหื้อเฮา ว่าหื้อเฮา มันเป๋นความจริงมอกใด อันนี้เป๋นข้อแรก ข้อตี้นึ่ง นำมาเสนอหื้อต้านตังหลายได้ฟัง เป๋นข้อใหญ่ใจ๋ความ ดังกำตี้ว่า แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น ผู้ฮู้ตังหลายจะได้ติเตียนนินตาเฮาว่า เป๋นคนปากบ่ดี แม้กระทั่งป้อกระทั่งแม่ แม้กระทั่งครูบาอาจ๋ารย์ แม้กระทั่งผู้มีอุปการะคุณ ก็มาเล่าเปิ้น เปิดเผยหื้อเปิ้น อันนี้ตุ๊ลุงบ่ได้ว่าหื้อใผ นำมาเสนอหื้อฟัง หื้อเฮาได้เสงี่ยมเจียมตั๋ว หื้อได้ปรับปรุงนิสัยตั๋วเก่าหื้อเป๋นคนดี ในบ้านในจองในสังคม ฝากฝังไว้เน่อ บางทีคนหน้าหนาต๋าหึกคนจะดี อ๋อ แต่กำปากนี่เหลวแหลก ชอบวิจารณ์คนโน้นคนนี้ อย่าไปว่าแต่คนธรรมดาสามัญตี้อยู่บ้านเลย มาบวชแล้วเป๋นตุ๊เจ้าแล้ว ชอบไปมองความชั่วของคนอื่น บ่ได้มองความดีของคนอื่น ผลตี้จะได้ฮับนั้นก็คือความเหลวแหลก คือความบ่ถูกบ่ลงกั๋น ความบ่เป๋นปี้บ่เป๋นน้องกั๋น มันเกิดจากแรงอิจฉา แรงหึง แรงห่วง แม้แต่ปี้น้องกั๋นก็เล่าหื้อเปิ้นคนอื่นฟัง กำบทนี้เปิ้นว่าเปิดเสื้อหื้อเปิ้นหันหลัง มันบ่ดี ตุ๊ลุงนำมาเสนอก็เปื้อเฮาจะได้แก้ไขปรับปรุง ถ้ามันบ่มีอย่างตี้เฮาว่านี้ ก็ดีเสี้ยงอย่างแล้ว พยายาม บางทีตุ๊ลุงฟังก็รำคาญ รำคาญ อู้แล้วก็แล้วละ บ่มีประโยชน์หยังสักอย่าง บ่ได้หยังมาสักอย่าง ความฮู้เพิ่มเติมก็บ่ได้ อันนี้เป๋นข้อตี้นึ่ง จดจ๋ำไว้เน่อ แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น แม้ไม่ถูกถาม ก็เปิดเผยความเสียหายของผู้อื่น อันนี้เป๋นข้อนึ่ง นำมาบรรยาย นำมาเสนอหื้อปี้น้องตังหลายฟัง เปื้อเฮาจะได้ระงับกำปากกำคอของเฮาไว้พ่อง บ่หื้อเปิ้นได้ฮู้ว่าเฮาเป๋นคนปากบ่ดี ลองสังเกตผ่อ เมื่อบ่เมินมานี้ มีอุบาสกท่านนึ่ง มาเล่าหื้อตุ๊ลุงฟังว่า วันนี้ผมจะมาฟ้องตุ๊ลุง เฮาก็ฟ้องเรื่องหยัง เรื่องผู้อยู่ใต้ก๋านปกครองของตุ๊ลุงนั่นแหละ เวลาไปเตสน์ธรรม มักจะเอาคนอื่นมาเล่าหื้อฟัง คนนั้นคนนี้ เล่าเผียตุ๊เจ้าก็มี ขอตุ๊ลุงไประงับหื้อกำ มันบ่ใจ้กำเตสน์ มันบ่ใจ้กำสั่งกำสอน เปิดช่องโหว่ เปิดเสื้อหื้อเปิ้นหันหลัง ปกติธรรมชาติแล้ว แมลงวันย่อมจะไม่ตอมแมลงวัน คือแมงงนเนี่ยจะบ่ตอมแมงงน อันนี้ตั๋วเป๋นตุ๊เจ้ามาวิพากษ์วิจารณ์เรื่องของตุ๊เจ้า ถ้าอู้สองต่อสองนี่ก็ยังแควนหน่อย อันนี้บ่ใจ้สองต่อสอง ต่อธารกำนัล ยกเอากะของบ่ดีของคนอื่นมาเล่าในตี้กลางธารกำนัล ขอหื้อต้านผู้ฟังจดจ๋ำไว้กำเน่อ เฮาจะอู้หยังออกไปกึ๊ดหาก่อน ถ้ามันบ่ถูกต้องก็งับปากไว้เหีย มันดีกว่าเฮาจะเอาไปอู้ บ่ว่าจะเป๋นตั๋วคนธรรมดา กับเป๋นตุ๊เจ้าพระนาย กับเป๋นเจ้าเป๋นนาย เป๋นหัวหน้าคนก็ต๋าม อันนี้เป๋นข้อแรกตี้ตุ๊ลุงนำมาเสนอ บ่ใจ้กำของตุ๊ลุงเน่อ เป๋นกำของบัณฑิตนักปราชญ์ เปิ้นเขียนไว้ เปิ้นเล่าไว้ ข้อตี้สองว่า แม้จะถูกถาม ก็ไม่เปิดเผยความดีของคนอื่น อันนี้ก็เป๋นคนตี้มีนิสัยเสีย เปิ้นถามว่าหมอนั้นหมอนี้เป๋นจาใดพ่อง ทั้งๆ ตี้เปิ้นมีความดี ก็บ่เปิดเผยความดีของคนอื่น พยายามหลีกเลี่ยง จะเอาความบ่ดีมาอู้ อันนี้ก็บ่ดี เมื่อเปิ้นมีความดีจาใด เปิ้นมาถามเฮาก็พยายามอธิบายหื้อเปิ้น โอ้ มันก็ดีก่ะ มันเจื้ออั้นเจื้ออี้ก็ว่าไป อู้ก้าความดีของคนคนนั้น จะไปอู้ความชั่วของคนนั้นมาออก อันนี้เปิ้นว่าแม้จะถูกถาม ก็ไม่เปิดเผยความดีของผู้อื่น เพราะว่ากลัวคนอื่นจะดีเหลือตั๋วเอง ข่มเปิ้นไว้ ขี่เปิ้นไว้ ถ้าเปิ้นถามเถิงความดีของคนอื่น มีเต้าใดเฮาก็อู้หื้อเปิ้นฟังเหีย มันเป๋นเจื้ออั้นเจื้ออั้น ตุ๊ลุงไปอ่านหนังสือ ไปปะใส่ บ่ใจ้นิทาน อันนี้เป๋นเรื่องจริง นักบวชในศาสนาเนี่ย บวชอยู่กับเจ้าอาวาส กับผู้นำ กับหัวหน้า อยู่มาเมินแล้ว ปรากฏว่าพระองค์นี้ ชอบไปมองความบ่ดีของคนอื่น เปิ้นมีความดีบ่ชอบผ่อ ไปชอบผ่อความเหลวแหลก วันนึ่งตั๋วเองจ๋นทนบ่ได้ไปฟ้องผู้นำ ฟ้องเจ้าอาวาส ฟ้องผู้ปกครอง หลวงพ่อ ขอให้หลวงพ่อไล่พระองค์นั้นออกจากวัดไปเสีย ตุ๊เจ้าอาวาสผู้ปกครองก็ถามว่า ไล่เปิ้นไปเยียะหยัง มันไม่ดี มันเยียะหยังมันบ่ดี ก็เปิดเผยความชั่วของตุ๊เจ้าต๋นนั้นหื้อตุ๊หลวงฟัง มันเป๋นจาอั้นจาอั้นจาอั้น แล้วเจ้าอาวาสก็เลยถามว่า คุณละ ดีหรือยัง มันก็อวดตั๋วเก่ามันว่ามันเป๋นคนดีละ มันเยียะหยังพ่อง มันก็อู้หื้อเจ้าอาวาสฟัง เจ้าอาวาสก็ดักไปชั่วคราว เออ ดีแล้วตี้เธอมาพูดให้ฟังเนี่ย พระองค์นั้นมันไม่ดี อย่าไปไล่เขาเลย ถ้าไม่ดีที่นี่มันก็จะไปไม่ดีที่อื่น เปิดเผยความชั่วที่อื่นอีก กระจายไป ของที่ไม่ดีก็ควรจะเก็บไว้ที่นี่ก่อน ห หื้อมันดีเมื่อใดแล้วก็ล่อยไล่ก้อยไล่มันไป คุณนั้นเป๋นคนดีแล้ว ขอให้คุณออกวัดนี้ไปดีกว่า เพื่อจะไปเผยแพร่ความดีของตนเองให้แก่คนอื่นรู้ เอาไปเอามา ไปส่อเปิ้นว่าหื้อไล่ต๋นนี้ไป ตุ๊หลวงก็เลยไล่ตั๋วเองออกวัดไป ถ้าเป๋นความดีอย่างตี้เธอว่า หื้อเธอไป ไปเปิดเผยความดีของคุณ หื้อคนอื่นได้ผ่อได้กอยได้เอาเป๋นตั๋วอย่าง อันความบ่ดีนั้นมันเป๋นตั๋วอย่างบ่ได้ บ่ว่าผู้นั้นจะเป๋นใผก็ต๋าม เป๋นจาวบ้าน เป๋นจาววัด เป๋นนักปกครองคน ฟังไว้เหียเน่อ เปื้อเฮาจะได้เอาไว้เป๋นแบบอย่าง อันตี้มันบ่ดี มันเหม็น มันโอ่ มันฉาว เก็บใส่อุ่งไว้นี่เหียก่อน ฟั่งเอาไปเปิดเผยเตื้อ ก้อยเตาะก้อยตอมหื้อมันดีเหียก่อน กว้างบ่ดี เอาไปขายหื้อเปิ้น เปิ้นเอาไปจนก็เสี้ยงกระตาง กว้างตั๋วใดตี้มันดีๆ มันหยาบ มันเก่ง ก็ควรจะขายตั๋วนั้นหื้อเปิ้น หื้อเปิ้นเอาไปจนแถมหื้อมันได้สตางค์ อันนี้เป๋นวิสัยของคนดี นิสัยของคนตี้ฉลาด อันนี้หมายความว่า ซื่อไปซื่อมา บ่ได้หมายความว่าเป๋นอบายมุข ถ้าคนเป๋นอบายมุขนั้นไปแถมอย่าง กว้างตั๋วใดถ้าบ่ดีเอาขายหื้อเปิ้น เอาตั๋วดีไว้ พายตั๋วใดบ่ดีเอาเทหื้อเปิ้นเนี่ย เก็บเอาตั๋วดีไว้ อันนี้หมายส่อเถิงอบายมุข ของตี้กิ๋นบ่ได้เอาขายหื้อเปิ้น เอาของกิ๋นได้เอาไว้เหีย อันนี้เป๋นนิสัยของคนมีอบายมุขติดตั๋ว เอาฮ้ายใส่เปิ้น เอาดีใส่ตั๋วเก่า อันนี้ถ้าเฮาอยากจะเป๋นคนดี นักปกครองคน เป๋นผัวดีเมียดี เป๋นป้อดีแม่ดี เป๋นกำนันดี เป๋นผู้ใหญ่บ้านดี บ่ควรจะเอาของเน่าของเสียไปหื้อคนอื่น เพราะว่าจะเป๋นผู้ปกครองตี้บ่ดีต่อไป โยนหื้อคนอื่นหื้อหมด ลองสังเกตผ่อเต๊อะ ครูบาอาจ๋ารย์ก็ดี กำนันผู้ใหญ่บ้านก็ดี คนใดชอบเยียะจั่งอี้นะ ปกครองคนบ่ได้ พอเขาใหญ่หน้ากล้าบานฮู้คิงมันหนีไปหมด บ่ได้กิ๋นแฮง อยู่ในข้อตี้ว่าแม้จะถูกถาม ก็ไม่เปิดเผยความดีของคนอื่น พยายามจะข่มขู่เปิ้นอยู่ตลอดเวลา บ่พยายามหื้อความดีกับคนอื่น ใส่ร้ายป้ายสีกับคนอื่นตลอดเวลา ป้อออกแม่ออก ญาติโยมตังหลาย ตึงหมดกั๋นมันมีสี่ข้อตวยกั๋น วันนี้เวลาก็ล่วงเลยมาแล้ว จ๊าดนัก ยังแถม 10 กว่านาที ก็จะหมดรายก๋านแล้ว ในตี้นี้ ตุ๊ลุงเล่าไปเมื่อตะกี้ยังบ่ตันเถิงชั่วโมงตี้เฮาจะอู้กั๋น ก็มีผู้มีเกียรติหื้อเกียรติโทรศัพท์มา ตุ๊ลุงก็ปลดไว้เหียก่อน บ่าเดี่ยวนี้เฮาบ่หื้อมันออกหน้าไมค์ละ บ่หื้อคนฟังได้ฟังตวยละ ถ้าใผขัดข้องหมองใจ๋อันใด จะโทรมาหาตุ๊ลุงก็อู้กั๋นได้ ตุ๊ลุงจะตอบแบบตี้ว่า บ่หื้อคนอื่นได้ยินตวย แต่หื้อฮู้ ใผได้ฟังกำตุ๊ลุงนี่ บ่าเยียะบ่าทำก็จื้อว่าปฏิบัติธรรมแล้ว กำว่าปฏิบัติธรรมอย่างตุ๊ลุงว่าเนี่ย คือโสวัจจสตา ความเป๋นผู้ว่าง่ายสอนง่าย แตนตี้เฮาจะประหยัดเงินประหยัดทองไว้ เอาเงินไปถลุงกับเหล้ายาป๋าปิ้งไปเหีย ตานก็ได้น้อยเดียว น้อยเดียว ลองจ้วยกั๋นพิจารณาเต๊อะ บ่ใจ้ก็บ้านศาลาตี้ตุ๊ลุงอยู่นี่ บ้านใดก็จ้าง ตานขอหื้อได้มรรค หื้อได้ผล จะไปตานเอาหน้าเอาต๋า ไปบ้านหมอนั้นม่วน ได้กิ๋นข้าว ได้กิ๋นเหล้า มันงามแต่จาตินี้ จาติต่อๆ ไปมันจะบ่งาม บางทีก็ผิดหัวกั๋น เถียงหัวกั๋น บุบหูตีต๋ากั๋น บ่ได้กิ๋นดี บ่ได้ตานดี ตี้ตุ๊ลุงว่านี่ตุ๊ลุงก็บ่ได้หัน คนอื่นมาเล่าหื้อฟังว่า ละอ่อนรถเครื่องเหียกั๋น ขี่ขึ้นขี่ล่อง จนหัวกั๋น ตำหัวกั๋น ตี๋หัวกั๋น แต่ก่อนนี้เปิ้นเอาไปจ้วยกั๋น สมัยแต่ก่อนนี่ตุ๊ลุงยังจ๋ำได้อยู่ สมมุติว่า คนใดคนนึ่งอยู่ดอนแก้ว แล้วปี้น้องมาอยู่บ้านป่าแงะ บ้านป่าแงะจะตานสลากอี้ เปิ้นเก็บดอกโน่น เก็บดอกด้าย ดอกอะหยังหมวะตี้มันมีไว้ ดอกตะล่อม ดอกด้าย ตกต๋องเอาไว้เป๋นแหลบเป๋นแหลบ เวลาจะไปเปิ้นมีสลากเลยเอาไปหอมโน่น เอาต๋องตึงพ่อง เอาต๋องกล้วยพ่อง เอาไปหอม ดอกด้ายดอกตะล่อมนี่ เอาไปไว้บ้านหมอนั้นป๊อกนึ่ง ต๋องแหลบนึ่ง มีห้าคนก็เอาไปห้าแหลบ มีห้าคนก็เอาดอกไปไว้ห้าป๊อก ไปเผียบ้านสุดท้ายก็ไปจ้วยกั๋นแป๋งข้าวต้มข้าวหนม ไปถุก๋วย มีหมากมีปูมีบ่าโอบ่าหยังก็เอาไป เอาไปใส่ก๋วยสลากจ้วยกั๋น พอค่ำมาแล้วจะปิ๊กดอนแก้วละ ก็โละมานะ ตางบ้านป่าแงะมีปี้น้องห้าคนหกคนก็เอาข้าวหนมจ๊อกพ่อง เอากล้วยพ่อง เอาอ้อยพ่อง เอาใส่ซ้าไว้หื้อ กำไปเป๋นจิ๊น กำมาเป๋นป๋า ตี้เปิ้นว่าจิ๊นมาป๋าไป เปิ้นจะเยียะอย่างอี้หื้อกั๋น ข้าวหนมจ๊อกก็บ่ใจ้นึ่งไหสองไห นึ่งเป๋นสามไหสี่ไห เอาแจกปี้แจกน้อง เรียกว่ากิ๋นกิ๋นตานตาน กิ๋นก็ได้กิ๋น ตานก็ได้ตาน เปิ้นเยียะเจื้ออี้เน่อ แต่ก่อนนะ แล้วม่วน กิ๋นม่วน ตานม่วน บ่ใจ้ว่ารถเครื่องเหียกั๋น เมาเหล้าขี่ขึ้นขี่ล่อง ไปต๋ำคนนั้นต๋ำคนนี้ หาสาระหาประโยชน์บ่ได้ เพราะฉะนั้นบอกว่าบ้านใดเมืองใดตังเหนือเฮานี่นะ ถ้าบ้านใดจะกิ๋นสลาก ตานสลาก ก็ขอหื้อเยียะจาอี้เต๊อะ ในวัดก็อย่างเดียวกั๋น เปิ้นจะเก็บก๋วยน้อยไว้ ก๋วยสังนี่นะ เก็บไว้ ละผ่อเหียก่อน บ้านใดตุ๊กๆ ยากๆ บ่ว่าแม่ญิง บ่ว่าป้อจาย ลูกหลานบ่อยู่ตวย เปิ้นจะเอาก๋วยน้อยนะ ไปตอดหื้อคนเฒ่า ตี้พิก๋านพ่อง พิก๋านแข้ง พิก๋านขา พิก๋านตังต๋าตังหู ได้บุญแถมลื้มนึ่ง สองลื้ม สามลื้ม แต่ก่อนนี้เปิ้นกิ๋นม่วนตานม่วนเจ๊ยะ ม่วน บ่าเดี่ยวนี้มันบ่ม่วนไปเหียแล้ว บ้านใดจองใดถ้าเป๋นอย่างอี้ ย้างเหีย ขอหื้อตุ๊เจ้าก็ดี แก่บ้านก็ดี ก๋ำนันก็ดี จ้วยประกาศจ้วยบอก ตุ๊เจ้าออกวิทยุก็จ้วยบอกหื้อเขา อันตี้เขาบ่ฮู้หื้อได้ฮู้ ของเปิ้นก็เอาของในบ้านในจองเนี่ย ตี้ได้ปลูกไว้ฝังไว้ สลากโจ้กนี่เปิ้นจะใส่ข่า ใส่จักไค ใส่บ่าเขือ ของตี้เฮาปลูกฝังในบ้าน ตานน้ำบ่าปาแฮง ได้บุญนัก ถ้ามันบ่มีก็ก้อยไปซื้อไปหาไปแลกเอา ขอเจิญจวนมวลต้านสาธุชนตังหลาย เอาละเน่อ ป้อออกแม่ออกเน่อ เกียมตั๋วประนมมือไหว้ตุ๊เจ้าตุ๊ลุงจะหื้อปอนนะเน่อ เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับบ้านกับจองต่อไป เวลามันจะจับปอดีปอดีละ ยกมือไหว้เน่อ จะปั๋นปอนละ อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยสวัฑฒะโก พลวัฑฒะโก วรรณวัฑฒะโก สุขวัฑฒะโก โหตุ สัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์